조금해서 어차피 물은 별로 없어. 물 차가워? 음료수 하나 먹자 일단. 맞아라. 맛있어요? 몇 마리 잡았어? 두 마리. 세 마리나 잡았어? 이제 뭐 잡을 거예요? 개구리. 개구리 잡으면 어떡할 거야? 개구리 노래를 한다. 아주 자면을 다 모여서. 개구리 잡자. 들어보자. 와, 물고기 한번 보자. 몇 마리나 있나요? 엄청 많아. 오, 진짜 큰 것도 있어. 아, 줬어? 이게들 잘 도망갔네. 여기 물고기 진짜 많은 것 같아. 깜짝 놀랐네. 있어. 됐어? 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 이제 끝에까지 가는 거 아니야? 준비, 시작. 좋아. 12초.